300-903769. އައްސަލާމު ޢަލައިކުމް. ޕިއްޒާ ބޯނާ ހަވީރު ބަދިގޭ މުޅިން އާ އެޕިސޯޑަކަށް އަނެއްކާވެސް ބެލުންތެރިންނަށް މަރުޙަބާ. މިއަދުވެސް އަޅުން ހަމަ ސިޓްރޮންގެ މި މާހައުލުން ތިބޭފުޅުންނަށް މި ބައްދަލުކޮށްލީ ސިޓްރޮންގެ ތަފާތު މީރު ރަހަތަކާ އެކު ހަމަ ޑިޝްއެއް ތައްޔާރުކޮށްލާނެ ގޮތް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިއަދު ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ވެސްޓަން ޑިޝްއެއް ތައްޔާރުކޮށްލާނެ ގޮތް. މި ޑިޝްއަށް މި ކިޔާ ނަމަކީ ލެމަން ގްރާސް އިންފިއުޒްޑް ބީފް ކޮފްތާ. ލެމަން ގްރާސް އިންފިއުޒްޑް ބީފް ކޮފްތާ. ދެން ބޭނުންވާ އިންގްރީޑިއެންޓްސް ހަމަ އާދައިގެ މަތީން ފުރަތަމަ ހިއްސާކޮށްލާނަން. This minced beef. Minced beef. Yeah. This mint leaves. Mint leaves. This carrot. Carrot. Breadcrumb. Breadcrumb. އެ ފާރުށި ކުނޑިވެސް މީގެ ބަދަލުގަ ބޭނުން ކުރެވިދާނެ. މީ ޕާން ކުނޑި. One egg. ދެން އެއް ބިސް. Boiled egg? No. އެއް ބިސް ނުކައްކާ. ދެން Smashed potato. Mashed potato. Curry powder. Curry powder. Fresh cream. Fresh cream. Butter. Butter. This chopped onion. Onion, garlic. Chopped garlic, salt, pepper, oil. Salt, black pepper, ދެން ހަމަ އޮލިވް އޮއިލް. This only lemon grass. ދެން އަދި އޭގެ އިތުރުން ލެމަން ގްރާސް. Yes. First time cutting. ފުރަތަމަ ލެމަން ގްރާސް ކޮޅު މި ތުނި ތުނިކޮށް ފަޅި ފަޅި ކޮށްލަނީ. Same. The minced beef. Minced beef. Mint leaves. އޭގެ ތެރެއަށް މިންޓް ލީވްސް ކޮޅު މި އަޅާލަނީ. Only 1 spoon. 1 teaspoon, 1 tablespoon or teaspoon. This one carrot. ކެރޮޓް ކޮޅެއް، ކުޑަ ކެރޮޓް ކޮޅެއް ހަމަ 1 ޓީސްޕޫން. ދެން ބްރެޑް ކްރަމްބް. މީގެ ހަމަ 2 ޓޭބަލްސްޕޫން. 1 spoon garlic. Garlic 1 teaspoon, chopped garlic. Chopped onion. Chopped onion ހަމަ 1 ޓީސްޕޫން ވަރުގެ ޗޮޕްޑް އޮނިއަން. ދެން ހެޔޮވަރު ވަރަކަށް ލޮނުކޮޅެއް މި އަޅާލަނީ. Black pepper. ބްލެކް ޕެޕަރ. އޭގެ ގާތްގަނޑަކަށް ހާފް ޓީސްޕޫން. One egg. މި ހުރިހާ އެއްޗެއް ތެރެއަށް މި ބިސް ތަޅާލާފަ. Only mix. ދެން ހަމަ ރަނގަޅަށް މިކްސް ކޮށްލަންވީ ހުރިހާ އެއްޗިއްސެއް. 1 teaspoon oil. 1 teaspoon olive oil. Second time. Only this. ކުރިން ފަޅިކޮށްލި ލެމަން ގްރާސްގެ ބޭރުން މި ބީފް ކޮޅު ރަނގަޅަށް ސްޓަފް ކޮށްލާފަ. ޔާ. It's giving. ކޮންމެ ލެމަން ގްރާސް ކޮޅެއް ހަމަ ކުރިން ފަޅިކޮށްލި ލެމަން ގްރާސް ކޮޅުތަކުގެ ބޭރުން ކޮންމެ ހަމަ ކުރިން މިކްސް ކުރި ހުރިހާ އިންގްރީޑިއެންޓްސްތަކެއް މި އަނެއް ބޭނުންކޮށްލައިގެން ސްޓަފް މި ކޮށްލަނީ އެ ލެމަން ގްރާސް ކޮޅުގެ ތެރެ. Second time. this curry sauce. ދެން މިހާރު މިއަށް ބޭނުންވާ ކަރީ ސޯސްކޮޅު މިއުޅެނީ ތައްޔާރު ކޮށްލަން. This. 1 spoon butter. Small garlic, onion. Little garlic. ވަރުވަރަކަށް ލޮނު މެދުކޮޅެއް ޗޮޕް. Curry powder. ރަތްކޮށްލި ފިޔާކޮޅާ ލޮނުމެދުކޮޅު ތެރެއަށް ކުޑަ ކަރީ ޕައުޑަރ ކޮޅެއް މި އަޅާލީ. ހަވާދުކޮޅު އަޅާލާފަ އަނެއްކާވެސް މި ހުރިހާ އެއްޗެއް ރަނގަޅަށް މިކްސް ކޮށްލަން. ފްރެޝް ކްރީމް. ދެން އޭގެ ތެރެއަށް މި އަޅާލަނީ ފްރެޝް ކްރީމް ކޮޅެއް. ގާތްގަނޑަކަށް 5 ޓޭބަލް ސްޕޫންގެ އަނެއްކާވެސް ލޮނުކޮޅެއް މި އަޅާލީ ލޮނު ހެޔޮވަރު ކޮށްލަން. ދެން އޭގެ އިތުރުން ބްލެކް ޕެޕަރ ކޮޅެއް ހާފް ޓީސްޕޫންގެ. އަދި މިހާރު މީނދީ ލެމަން ގްރާސް އިންފިއުސްޑް ބީފް ކޮފްތާ ތައްޔާރުކޮށްލާ ނިމިފަ. އަޅުން ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން މި ގާނިޝް ކޮށްލާފަ އިން އިރު ބޭނުންކުރި އެއްޗެހި. އެންމެ ފުރަތަމަ މީނދީ މޭޝް ޕޮޓޭޓޯކޮޅު އޭގެ އެތެރޭގަ، މޭޝް ޕޮޓޭޓޯކޮޅުގެ ވަށައިގެން މިހުރީ އެއްކަ ސްޓަފް ކުރި ބީފްތައް. ބީފްގެ މައްޗަށް މިހުރީ ތައްޔާރުކޮށްލި ސޯސްކޮޅު ކޮންމެސް ވަރަކަށް އަޅާލާފަ. ދެން އޭގެ އެތެރެއަށް މި ޖަހާލާފަ މިހުރީ ލެމަން ގްރާސް ކޮޅެއް، ކުޑަކޮށް ތެލުލާފަ ހުރި ލެމަން ގްރާސް ކޮޅު ޖަހާލާފަ، އޭގެ މައްޗަށް ފިޔާކޮޅެއް، ތެލުލާފަ އިން ފިޔާކޮޅެއް. ދެން ހަމަ އަނެއްކާވެސް އަނެއް ރީތިކޮށް ގާނިޝް ކޮށްލާފަ މިހުރީ ބޮއިލްޑް ކެރޮޓާ އަދި އަނެއް ޗެރީ ޓޮމޭޓޯ ބޭނުން ކޮށްލަން. އަޅުން އުއްމީދު ކުރަން މިއަދު މި ގެނެސްދެވުނު ޑިޝަކީ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ކަމުދިޔަ ޑިޝަކަށް ވެގެން ދާނެ ކަމަށް. މިހާ ހިސާބުން މިއަދުގެ އެޕިސޯޑް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. އޭ، ކީއްވެތަ ކޮންމެ ޕިއްޒާއަކު އެއްފޮތި މަދުވަނީ މި؟ ބައްލަވާ، އޭ، ޗެކް ކުރަން ޖެހޭނެ ދޯ، މި ދުވަސްކޮޅުގެ ގޮތުން ހަމަ. އާ، އޯކޭ ދެން. ކޮބާ، ކިހާ ލޯޔަލް އެ ކުދިން؟ އައްޗި! މަގޭ ސެކިއުރިޓީ ކާލާ ދެފޮތި، ޖެހިލުމެއް ނެތި. އޭ، މީގެ ފަހުން ކަލޭމެން ޖެހޭނެ ކޮންމެ މީހަކު ދެފޮތި ކާ. އިނގޭ؟ What a life. Tandoor beef bolognese, chicken mushroom, seafood Hawaiian, pizza ބޯނާ. What a life.